హలో అండి. నేను ఓపెన్ చేసేదైతే ఇదొక స్మార్ట్ వాచ్ అనమాట. బ్లాక్ కలర్. నేను ఇది అమెజాన్ నుంచి అయితే పర్చేస్ చేశాను. నేను పర్చేస్ చేసినప్పుడైతే 800 ఉంది ఎగ్జాక్ట్‌గా. ఇప్పుడైతే 1000 ప్లస్ అయితే ఉందన్నమాట. ఇదండి వాచ్ అయితే 800 ఎందుకంటే పిల్లల కోసమని తీసుకున్నాం కాబట్టి తక్కువలో తీసుకున్నాం. వాళ్ళకి అది సరిపోతది కదండీ. పెద్దవి అయితే వాళ్ళు పాడు చేసేస్తారని చెప్పి. దీనిలో అయితే హార్ట్ రేటింగ్ చూసుకోవచ్చు మనము. SpO2 మానిటరింగ్ ఉంది. ఏఐ వాయిస్ అసిస్టెంట్స్ ఉంది. వాటర్ ప్రూఫ్ కూడా. స్పోర్ట్స్ అయితే 60+ ఉన్నాయి. బ్యాటరీ కూడా చాలా ఎక్కువ 2 డేస్ అట్లా వస్తుందన్నమాట. ఇది ఓపెన్ చేయగానే ఇట్లా ఉందన్నమాట. మనకి ఛార్జ్ పెట్టుకోవడానికి ఛార్జర్ కూడా ఇచ్చారు. ఇంకా మాన్యువల్, ఇంకా మనం దాన్ని అవన్నీ కూడా ఇట్లా కార్డులోనే ఇచ్చారు. మాన్యువల్ ఏం విడిగా ఇవ్వలేదు. అదండి గ్యారంటీ కార్డు అన్నీ కూడా అట్లానే ఇచ్చారనమాట. మనకన్నీ కార్డ్స్లో స్కానర్స్ ఇచ్చారనమాట. ఆ స్కానర్స్ని బట్టి మనము అన్నీ స్కాన్ చేసుకోవచ్చు. మాన్యువల్ అయినా కూడా మన ఫోన్లో ఇన్సర్ట్ చేసుకోవాలన్నా ఆ స్కానర్ నుంచి మనం చేసుకోవాలన్నమాట. పై ఇట్లా వచ్చిందనమాట దాని ఓవరాల్ లుక్ అయితే. బెల్ట్ కూడా చాలా స్మూత్గా. స్టిక్కర్ తీసేసాను కదండి. బ్యాక్ అయితే అలా చేసినాక ఏమేమి ఉన్నాయో అవి కూడా చూద్దాం. దీని బ్యాటరీ కూడా 2 డేస్ 3 డేస్ అలా వస్తుందండి. ఒక్కసారి మనం 100 వాచ్ మనం ఇలా ఓపెన్ చేయగానే ఇలా వస్తుందండి. ఇలా వస్తుంది. దీనికైతే ఇదైతే లాక్ స్క్రీన్ లాగా ఉంది. నెక్స్ట్ మనం ఈ సైడ్ బటన్ ఇంకో ప్రెస్ చేస్తే అనమాట ఫోను. నెక్స్ట్ ఇది స్లీప్ మోడు. నెక్స్ట్ ఇది బ్లూటూత్ కనెక్షన్ అనమాట. నెక్స్ట్ ఇది డైలీ ఎక్సర్సైజ్ గురించి ఉంది. నెక్స్ట్ ఇదే మ్యూజిక్. మేమైతే ఏం కనెక్ట్ చేయలేదు ఇంకా. నెక్స్ట్ ఇది కూడా బ్లూటూత్ సంబంధించింది. అండ్ నెక్స్ట్ ఇక్కడ హార్ట్ సింబల్ ఉంది కదా, అదైతే మనకి హార్ట్ రేట్ గురించి. మనం వాచ్ని పెట్టుకుని హార్ట్ రేట్ నొక్కితే మనకి హార్ట్ రేట్ ఎంత ఉందో కనబడుతుంది. నెక్స్ట్ ఇది వెదర్ రిపోర్టు. ఇది కూడా కనెక్ట్ చేయలేదు కాబట్టి రావట్లేదు. నెక్స్ట్ ఇది వచ్చేసి గేమ్స్. ఇది ఎక్సర్సైజ్ గురించి, స్పోర్ట్స్ అవన్నీ అనమాట, ట్రైనింగ్ గురించి. ఇది బ్రీతింగ్ అనమాట. బ్రీతింగ్ ఇదంతా వాచ్ బ్రైట్నెస్, సౌండ్, వైబ్రేషన్, పాస్వర్డ్ ఇవన్నీ ఉన్నాయండి. దీనిలో మనం యాప్స్ డౌన్లోడ్ కూడా చేసుకోవచ్చు. ఇట్లా ఉన్నాయి అన్నమాట. ఇది వచ్చేసి మెసెంజర్. ఇది వచ్చేసి బ్లడ్ ప్రెషర్ అనమాట. ఇట్లా యాప్స్ లాగా మనకు అన్నీ కనిపిస్తున్నాయి కదా. ఇట్లా కాకుండా మనకి స్టార్టింగ్ నుంచి ఇది మనకి స్టార్టింగ్ అయితే ఇది ఇట్లా మనకి లైన్గా మనం ఇలా స్క్రోల్ చేస్తూ ఉంటే ఒకదాని వెనకాల ఒకటి ఇట్లా వస్తాయి. ఇందాక మనకి లైన్గా కనిపించిన యాప్స్ కాకుండా మనకి ఇట్లా కూడా వస్తూ ఉంటాయి అన్నమాట. మనకి లాక్ స్క్రీన్లో కూడా మనం స్క్రీన్ మీద ప్రెస్ చేసి పెట్టినప్పుడు ఇవి కూడా ఒక 4-5 ఉన్నాయి అన్నమాట. మనం ఏదంటే అది పెట్టుకోవచ్చు స్క్రీను. దీనిలో 4-5 ఆప్షన్సే వచ్చినాయి. 4 ఉన్నాయి అన్నమాట. మనకి ఏది నచ్చితే అది దాని మీద మనం ఇలా ప్రెస్ చేస్తే అది ఉండిపోతుంది. లేదు అనుకుంటే మళ్ళీ ఇలా ప్రెస్ చేసి ఇది కావాలనుకుంటే అది పెట్టుకోవచ్చు. ఇట్లా మనకి ఇట్లా సైడ్న ఇట్లా ఉంటుందన్నమాట. ఈ ప్రైస్లో అయితే బాగానే ఉంది పిల్లలకి. ఇట్లా డబుల్ ట్యాప్ చేసినప్పుడు ఇవన్నీ కూడా వస్తాయి. అట్లాగే మనం దీన్ని లాంగ్ ప్రెస్ చేసామంటే కానీ ఈ సైడ్ బటన్ లాంగ్ ప్రెస్ చేస్తే మనకి స్విచ్ ఆఫ్ అవుతుంది. వాచ్ ఆన్ చేసుకోవచ్చు, ఆఫ్ చేసుకోవచ్చు. బ్యాక్ అయితే ఇలా ఉందన్నమాట. ఇట్లా వచ్చింది మొత్తం.
మనకి ఇక్కడ దీని నేమ్ కూడా ఇచ్చారు. ఇదిగోండి ఇక్కడ. ఓవరాల్గా అయితే బాగానే ఉందండి. పిల్లలు బాగానే ఎంజాయ్ చేస్తారు దీంతో. ఎక్కువ మనీ పెట్టుకోకుండా మన బడ్జెట్లో మంచి వాచ్ అనమాట ఇది. దీని లింక్ అవి నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, చూడండి. నెక్స్ట్ వచ్చి గర్ల్స్ వాచ్ కూడా అది కూడా అమెజాన్ నుంచే తీసుకున్నాను. దాని లింక్ కూడా కింద ఇస్తాను, ఇంట్రెస్టెడ్గా ఉంటే చూడండి. నెక్స్ట్ వాచ్ వచ్చేసి ఇది గర్ల్స్ వాచ్ అనమాట. చైన్తో పాటు ఇంకా బ్లూ స్టోన్స్తో కాంబినేషన్తో చాలా బాగుంది. ఇందాక బ్లాక్ వాచ్, ఈ వాచ్ రెండు కూడా ఎలా ఉన్నాయి ఏంటో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఇప్పటివరకు ఎవరన్నా సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అండి. లైక్ చేయండి అండ్ షేర్ కూడా చేయండి. ఆ వాచ్ గ్లాస్ అనేది విరగకుండా చిన్న స్పాంజ్ అయితే మనకి అక్కడ పెట్టారు ప్యాకింగ్ కూడా బాగానే ఉంది, పర్వాలేదు. అలా బ్లూ స్టోన్స్ వచ్చి హార్ట్ సింబల్స్ వచ్చి చాలా బాగుందన్నమాట, చైన్ అండ్ స్టోను. ఓవరాల్ దీని లుక్ అయితే ఎలా ఉంది, స్మూత్గానే ఉందన్నమాట. వెనకాల గీడ్చుకోవడం కానీ అలా ఏం లేదు. ఇది మా పాప కోసం అని తెప్పించాను, చాలా బాగుంది. థ్యాంక్ యూ ఎవ్రీవన్, థ్యాంక్ యూ ఫర్ వాచింగ్.